นอกจากสิมีอุปกรณ์ในการสร้างบ้านสร้างเฮือนแล้วเนี่ย ตอกดอกไม้ตกแต่งบ้านเฮือนซานพี่น้อง แจกออกแจกกัน โอ้ มันครบแล้วเนาะ มาที่เดียวครบเลย มาที่เดียวครบจบที่นี่ บิ๊กโฮม พี่น้องเอ๋ย พุ้นนะ ดอกไม้นะงามเก่ง โอ้ย มุมพี้แจกันจ้ะ แจกันก็งามเก่งพุ้นนะ อุปกรณ์สำหรับตกแต่งพี่น้อง พุ้นนะ โอ้ย ตาฮักเนาะ จัดสวนหยอกสวนหย่อมพี่น้อง นี่นะ สวยงามพระราม 8 ครับผม สุดยอด มุมนี้เป็นมุมจัดสวนเนี่ย อุปกรณ์สำหรับคนนอกตกแต่งสวนพี่น้อง กรรไกรกะมี เลื่อยตัดสวน เลื่อยเตียงกิ่งอะไรทำไม พวกขาดพุ้นนะ เลื่อย อุปกรณ์สำหรับจัดสวนเนาะ พุ้นนะ เป็นกระถาง เป็นบัวรดน้ำ เป็นสายยาง เลยมาพี้ก็เป็นอุปกรณ์สำหรับสร้างประปาพุ้นนะ พุ้นนะ เบิ่งบุริสร้างประปานะ ท่อน้อยท่อใหญ่ มีเบิดพี่น้อง ถังเก็บน้ำพุ้นนะ สิเอาจักลิตร 2,000 ลิตร 1,000 ลิตรพุ้นนะ มีเบิด สุดยอด ก็อย่างว่ามาที่เดียวจบครบเลยที่บิ๊กโฮม บิ๊กโฮม พี่น้องเอ๋ย อย่าลืมนะ 29 มีนาถึง 29 เมษา 1 เดือนกับงานบิ๊กโฮมแฟร์ซัมเมอร์เซล ลดจริงไม่หลอก ปาด ผู้ใดมาอยู่ในกระจกคือหล่อแท้วะ โอ้ กระจกบิ๊กโฮมนี่หล่อจัง กระจกบิ๊กโฮมเนี่ย อุ้ย อ่างพี่น้อง มาไหม ใครจะลงอ่างกับป๋าอึ่งไหม มีใครสนใจลงอ่างกับป๋าอึ่งไหม อ่างกับจากุซซี่ที่เขาว่านะ มีน้ำบุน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 ออกน้ำก่อนนี้นะ โอ้ย อยากซื้อไปไว้บ้านเด้ อีพ่ออีแม่ข้อยเอ๋ย นี่มาเอาเด้อ เนี่ย สุขภัณฑ์ห้อง อันนี้อ่างล้างหน้าครับ อ่างล้างหน้านี่นะ มีหลายแบบนะ หรือจะเอาสุขภัณฑ์ห้องน้ำก็ดี โอ้ย เอาออกมาแล้วซะบ่ โอ้ย ดีเก่งพี่น้อง ดีเก่งพุ้นนะ สุขภัณฑ์ห้องน้ำก็หลายอันให้เลือกพี่น้อง หรือว่าผู้ใดอยากอาบน้ำแบบนี้เนี่ย เนี่ย อาบน้ำเนี่ย อาบน้ำให้ป๋าอึ่งหน่อยสิ ใครจะลงอ่างอาบน้ำให้ป๋าอึ่ง โอ้ย สุดยอด โอ้ย โอ้ย อีพ่ออีแม่ข้อย ต้องฝนตกซะ หลายเก่งพี่น้อง หลายเก่ง อันชักโครกนี่ก็หลายยี่ห้อ หลายบริษัทนำกันพี่น้อง ซื้อไปผู้เฒ่านั่ง เพราะว่าผู้เฒ่านั่งยองยอนี่ อู้ย เจ็บหัวเข่าเก่ง เฒ่าสะแหล่แก่ชรามาเนี่ย ซื้อชักโครกไปผู้เฒ่า โอ้ย นั่งสบายได้บุญหลายเก่งเด้อลูกหลานเด้อ นี่มา งามเก่งพี่น้อง งามเก่ง ไปทางใดก็งามพี่น้อง อันนี้เป็นชุดห้องน้ำเลยเนาะ มีอ่างล้างหน้า มีชักโครก มีกระจก เอา บ่แม่นกระจก บ่แม่นกระจกตินี่ โอ้ กระจกอยู่พี้ เออ ผู้ดีเก่ง ผู้ดีแต่ว่าลูกผู้ใดบ่เฮ้ย พุ้นนะ โอ้ย หลายเก่งพี่น้อง พุ้นนะ เป็นอาณาจักร อาณาจักรหนึ่งเลย สุขภัณฑ์ห้องน้ำก็ได้พุ้นนะ โอ้ย กอกนะ งามเก่งแท้พี่น้อง ที่มาสร้างเฮือนสร้างซานมาบิ๊กโฮม บิ๊กโฮม ไม่ผิดหวังจ้ะ เคียงสำหรับห้องครัว หม้อแฮกแตกโป๊ะ กระทะ กระทะดีๆ เด้อ บ่แม่นกระทะฮ้าง บ่แม่นเชฟกระทะฮ้างดิ ตะลอกตะลิ่ว ทาปอกทาปี ถ้วยชามนามกร เป็นถ้วยโถโอชามแก้ว มีเบิดพี่น้อง โอ้ สมกับชื่อว่าเป็นบิ๊กโฮมอยู่ บ้านหลังใหญ่ ไมโครเวฟ พี่น้อง ไมโครเวฟนี่นะ โซนนี้เป็นโซนห้องครัวนี่นะ อู้ เพิ่นดีไซน์ไว้ให้เรียบร้อย เฮามักแบบใดเฮาก็ โอ้ จัดการได้เลยนี่นะ ตู้เตาแก๊สพุ้นนะ เคียงดูดควันพุ้นนะ ทันสมัยเก่งพี่น้องเอ๋ย บิ๊กโฮม บ้านหลังใหญ่ อย่าลืมนะ 29 มีนาถึง 29 เมษา ช่วงสุดท้ายแล้ว ช่วงสุดท้ายแห่งลดคักลดแน่ อีแม่ข้อยเอ๋ย กับงานบิ๊กโฮมแฟร์ซัมเมอร์เซล บิ๊กโฮมแฟร์ซัมเมอร์เซล ฮีบฟ้าวมา ฮีบฟ้าวมา มีลูกแฮมบอกหลาน งานนี้ลดคักลดแน่ อีแม่ข้อยเอ๋ย บ่ผิดหวังแน่นอนจ้ะ หลายคนเข้าใจว่าบิ๊กโฮมนี้ โอ้ย มีแต่แนวสร้างเฮือนสร้างซาน อุปกรณ์ก่อสร้าง บ่เด้อว่า อุปกรณ์ในเฮือนครัวก็มี เคียงปรุงรสต่างๆ สารปรุงรสต่างๆ มีเบิดปานซุปเปอร์มาร์เก็ตพี่น้องพุ้นนะ มีฮอดผงชูรส โอ้ แน่นอนก็เนี่ย บิ๊กโฮม อยู่ที่ถนนเลยเชียงคาน ใกล้ๆ กับสี่แยกมหาไถ่ ถ้าเฮามาจากเมืองเลย เฮาคันสิไปเชียงคานนี่ มันสิอยู่ทางขวามือ ให้ไปยูเทิร์นน้อยหนึ่ง อย่าสุลืมเด้อ 29 มีนาถึง 29 เมษา กับงานบิ๊กโฮมแฟร์ซัมเมอร์เซลเด้อพี่น้อง